남편분의 코골이가 너무 심하다는, 한 방을 쓰지만 방을 나눠 같이 소통을 하고 이야기를 하실 때도 있으실 거잖아요. 주문을 달아드렸습니다. 아예 완전히 막았으면 좋겠다. 강력한 항의가 있으셨기 때문에 그냥 벽으로 싹 다 막게 됩니다. 시스템 창을 설치를 하고요. 가운데 문을 막고 중문까지 설치를 하게 됩니다. 딱 걷어놓으면 그냥 원래 없었던 것 같은, 결론적으로